Hi guys, welcome to the channel. My name is Mark, and for this video, we will be watching the 12th episode of Not Me, the series. So in the last episode, episode 11, Sean confronted, it ended with Sean confronting Black about White, because Sean figured out or realized that he's not anymore, you know, talking to White. It's now Black, and then he figured out that, you know, there's like a twin kind of like situation going on. So he's willing to, or he is really wants to, you know, find White, because White is kind of like missing. So yeah. And also one thing that happened was Dan saying to Yok that he is the one who killed, accidentally killed, in the line of duty killed, the father of Sean. So yeah, which I think I kind of like figured out or noticed early on the series. But yeah, let's see what will happen on this episode. Let's go ahead and start is watching. Wait, it's early in the morning, guys, so you can hear chickens at the back. Sorry. The morning roaster. และห้ามมายุ่งเรื่องพวกนี้อีกและห้ามมาเจอมึงด้วยมึงห้ามไปมันก็ไม่ฟังมันเพิ่งมาช่วยชีวิตกูมึงจะไปตามหามันไปมานี่กูบอกให้มึงมานี่ไงพวกมึงใส่กุญแจมือเล่นเหี้ยอะไรกันเนี่ยไก่แค่เรื่องฝาแฝดอะพวกมึงต้องกัดกันขนาดนี้เลยเหรอเฮียรู้ได้ไงวะฮะกูรู้ตั้งแต่ไปเผาบ้านทวีแล้วอ๋อเฮียรู้แล้วเฮียให้มันเข้ามาได้ยังไงอะมันเป็นคนนอกนะเว้ยไว้ใจได้ไงวะตั้งแต่ตอนไหนวะเฮียไอชอดมึงนอนกับมันทุกวันThat's why this is a little bit of like sus with Gumpa before, cause earlier on in the series, I kind of like feel like Gumpa is, like, has like some knowledge about something. Ah, so this was it. He knew all along that it was White pretending to be Black. Okay. You ไม่เคยรู้เลยเหรอก็แค่สงสัยอ่ะแล้วเฮียรู้ได้ไงกูเป็นคนสอนมันยิงปืนแค่จับกูก็รู้แล้วว่ามันเป็นพวกที่ไม่เคยทำเฮียอะไรเลยทำไมกูจะแยกมือไม่ออกรู้แล้วทำไมไม่พูดอะไรก็แล้วทำไมกูต้องพูดอ่ะแต่เฮียไม่ควรเอาน้องผมมายุ่งเรื่องนี้เฮียให้น้องผมทำงานได้ยังไงอ่ะ Cause you're lost you work alone as well น้องมึงทำงานดีชิบหายดีกว่ามึงอีกไอ้ไม่สนใจหรอกนะว่ามันจะเป็นใครเป็นน้องมึงหรือเปล่าถ้ามันพร้อมที่จะทำงานกูก็ให้ทำหมดอ่ะการที่เราจะเปลี่ยนแปลงอะไรบางอย่างอ่ะมันต้องมีคนที่พร้อมและเห็นด้วยและพร้อมจะสู้ไปกับเรามันถึงจะมีโอกาสชนะมากกว่างั้นเฮียจะเอาใครที่ไหนก็ได้ที่ไม่ใช่น้องผมมึงไม่มีสิทธิ์ไปห้ามมันเลยแบ็คแล้วมึงเป็นใครวะมึงมีสิทธิ์อะไรมายุ่งกับคนในครอบครัวกูอ่ะกูไม่ใช่พี่น้องมันหรอกแต่กูรู้จักมันดีมากกว่าพี่ชายของมันอีกเฮียพวกมึงเลิกเล่นแล้วไปหากุญแจมาไขนะแบ็คไขเสร็จแล้วอ่ะตามมาหากูด้วยไปหากุญแจมาดิอยู่คนไว้ไหนวะเมื่อมึงจะโง่โยนไปทำไมวะตัดแขนเลยไหมไปเอาขวานมาดิThis is Afghan still. No, it's a different like character and supposed to be there not to be Shiv. He จะไม่ตอดเพื่อนผมได้ปะที่ผมจับได้ว่าบริษัทมันร่วมมือกับไอ้ทวีที่มึงบอกกูว่ามึงจะ It was revealed in the last. สรุปผมพลาดเลยโดนมันเล่นงานแล้วมึงคิดได้มั้งหลอกใช้น้องผมสานต่อภารกิจโจมตีไอ้ทวีถ้ามันสำเร็จมันคงได้ขึ้นเป็นที่หนึ่งแทนไอ้ทวีแล้วตอนนี้น้องมึงอยู่ไหนอ่ะมึงกลับไปใช้ชีวิตของมันมั้งไอ้แบล็กชีวิตมันไม่ได้ง่ายอย่างนั้นนะเว้ยน้องของมึงทิ้งชีวิตตัวเองมาเพื่อมึงอ่ะมันกลับไปเป็นเหมือนเดิมไม่ได้แล้ว
ตอนนี้มันคงหลงทางอยู่อ่ะมึงไปคุยกับมันดีๆนะI would say, though, based on how we were introduced to White in the start of the series, he kind of like was lost, if I remember it correctly. So having him entered into or act or pretending to be black, give him like the life that he is looking for or he was looking for. Because during that time that he was in Germany, right, he was kind of like lost because.Like the people that he loves is actually in Thailand. So, yeah, I think the life that, or yeah, losing this life that White kind of like loved, or how, what's the right term? I don't know if it's love is the right term, but having this life right now, like White being involved or being black.Actually give him the like I think the life that he wants but or made or give him like a purpose in life thus now that black is back he's gonna be kind of like lost again I think that's the idea or what's happening my English is not very great so sorry for the bad explanationพี่เรียกผมมามีอะไรอ่ะวันนี้กูแค่อยากจะมาเจอมึงครั้งสุดท้ายอ่ะครั้งสุดท้ายพี่จะไปไหนอ่ะกูมีเรื่องอยากจะมาขอมึงในฐานะพี่ชายที่เป็นห่วงน้องผมถามว่าพี่จะไปไหน This happened before the This is in the past ตอนนี้ฟังกูเลยต่างคนต่างก็ทำตามใจของพวกมันเองกูว่าถ้าเป็นแบบนี้ต่อไปมันจะตายกันหมดกูไม่อยากให้มึงเป็นอะไรไปมึงเชื่อกูสักครั้งเถอะนะกูเหลือมึงแค่คนเดียวที่กูนับเป็นคนในครอบครัวกูคงรับไม่ได้ถ้ามึงเป็นอะไรไปมึงเข้าใจกูเหอะกูขอร้องแบ็คไม่เคยขอร้องผมมาก่อนครั้งนี้เขาคงเห็นว่าทางเดียวที่จะรักษาชีวิตของผมและเพื่อนๆของเขาเอาไว้ได้คือการที่ผมต้องทิ้งทุกอย่างไปรวมถึงความรักที่ผมมีต่อชอนด้วยBecause I think Black knows the environment that Sean is in, so he doesn't want, you know. Yeah, like his goal is for White not to be involved in his life, because it's a chaotic, messy environment.Our lover boy looking for his love, the love of his life. The songs really in this series is very good.Oh, it's not that hard to find. It's easy to find. Hey, where are you? It's not hard, no.
Oh, let's do a little bit of parkour. Pwede namang mag-usap. Kung dyan eh, kung may naik. Kung lang eh, kung dahala. What now? จะหนีกูไปไหนกวะกูจะไปให้ไกลๆอย่างที่บอกมึงมองหน้ากูให้ชัดๆนะ Trustful กูอีกทีว่ามึงอยากให้กูอยู่ห่างๆมึงจริงรู้ว่ามึงพูดไม่ได้หรอกเพราะมึงไม่ใช่แบ็คที่เกลียดกูแต่มึงคือแบ็คที่กูรู้สึกดีด้วยฮะ and it's back to being you like wearing white กูรู้นะว่ามึงเป็นแฟนmm. แต่มึงจะหลอกกูไปถึงไหนวะเฮ้ยจะเซ่ปล่อยกูมึงคิดยังไงเนี่ยพูดคำนี้ออกมาจับมือกูMedyo mataas din. Medyo mataas din yun ah. Hey. Mung jabay tayo. Okay. Mung jabay po hinoy ah. Yung noy bok hinoy dahi pa. Mung jing lang mung chue lay. Why?ไหวโอ้ยนี่มึงรู้ได้ไง I mean a lot of people figured it out from the very start กูอยู่กับมึงทุกวันแค่มึงไม่เหมือนเดิมนิดเดียวกูก็รู้สึกได้แล้วหรอรู้สึกช้านะมึงอ่ะจริงๆกูรู้สึกนานแล้วแต่กูแค่ไม่แน่ใจเฉยๆแล้วนอกจากมึงมีใครรู้อีกบ้าง Everyone มึงก็ห่วงแต่คนอื่นอ่ะมึงไม่เคยสนใจกูเลยมึงรู้ไหมว่ากูสับสนแค่ไหนอ่ะตอนที่ไอ้แบ็คทำเหมือนรังเกียจกูอ่ะกูไม่ได้ตั้งใจจะหลอกมึงกูทำเพราะจำเป็นน่ะทำเพราะความจำเป็นเหรอมึงไม่ค่อยเห็นแก่ตัวเลยถ้ากูไม่เข้ามายุ่งกับเรื่องเนี้ยมึงคงไม่เป็นแบบนี้แต่นี่มึงเข้ามายุ่งแล้วไงมึงยุ่งกับทุกอย่างยุ่งกับกูแล้วมึงจะหายไปแบบนี้เหรอ There's no going back to how it was used to be how it used to be กลับไปบอกความจริงกับทุกคนว่ามึงทำไปเพราะอะไรทุกคนพร้อมจะเข้าใจมึงแต่มึงอย่าหายไปแบบนี้เลยมึงอย่าไปฟังไอ้แบ็คมันมึงกลับไปกับกูเถอะไว้พรุ่งนี้กูจะเข้าโกดังกูต้องการมึงโอ้ my godOff is acting and like this scenario feels like I don't know theory of love, right? The train station kind of like scene. Where was it? Yeah, there was like I think there was like a scene that feels something like this where like Gunn was like leaving him and then.He kind of like confessed to everything, something like that. It felt like that. Like the feeling that you will get is the same as maybe not exactly the same, but sort of like the same with the feeling that you would feel watching that scene from Theory of Love. I think that was the theater, what? I don't know. I'm not sure. But it felt something like that.
มึงคือคนที่กูอยากให้ไปด้วยมากที่สุดกูขอโทษถ้ามึงไม่กลับไปกับกูกูมีเรื่องขอมึงอย่างหนึ่ง Did you love me or was it all a lie มึงจำได้ไหมว่ามึงติดคำ ขออะไรก็ได้กับกูอยู่ I thought หลังจากนี้มึงอย่ามาให้กูเห็นหน้าอีกโอ้ยกูจะได้จัดใจจากมึงได้Hell yeah. That's sad. Ooh, how about this Eugene and Graham? ไงบ้างดีขึ้นยังก็ดีขึ้นแล้วล่ะมั้งแกมาเป็นไงบ้างทำไมดูเครียดๆยังเก็บไว้อยู่อีกเหรออืมหรือจะให้ทิ้งอ่ะก็ให้ไปตั้งนานไม่เห็นเคยใช้นึกไงเอามาใช้เนี่ยโอ้ยMaybe because he likes you now, or she likes you now. แกของแกเราแวะไปเอามาให้เฮ้ยแวะไปเอามาให้เลยเหรอเอานึกว่าจะลืมของเราแล้วนะเนี่ย Basically, Graham and Black's just really best friends. เราก็ซื้อมาตัวหนึ่งเหมือนกันเฮ้ยเหมือนของเราเลยอ่ะนี่มีแบ็กจีจีนนี่น่ารักไหมอ๋อโอเค I was fooled so it was not Graham it's Jean my God why not Eugene okay so that was Jean it was actually not Graham okay good twist I like that twist that was a very good you knowmisdirection. I was really believing that Graham and Black is kind of like in love with each other, but they're not. It's Jean and Black. นี่โอ้น่ารักไหนขอดูของแกมหน่อยขอดูหน่อยวันนั้นเราเขียนการ์ดไว้ให้แกด้วยนะแต่เราไม่กล้าให้การ์ดอะไรอ่ะเราเขียนความรู้สึกของเราที่แอบชอบแกไปแล้วอ่ะเราเคยคิดนะว่าแกอยู่กับแบ็คจะดีที่สุดแต่เราต้องเห็นแกเสียใจเพราะมันมากี่ครั้งแล้วก็ไม่รู้เราแค่ไม่อยากเห็นแกเสียใจไม่อยากให้ใครมาทำให้แกเจ็บอีกเราขอดูแลแกได้ไหมI think it's a yes from her given that she's using the keychain.Don't tell me she's gonna dance as an answer. เรายังไม่เคยเต้นกับแกเลยอ่ะ
เรามาลองเต้นกันดูไหมโอ้ยแต่เราเต้นไม่เป็นนะจะเต้นเพลงอะไรก็ไม่เห็นยากเลยจังหวะนี้ไงเป็นไงรู้สึกไหมเราลองโปสุแต่มันเต้นเร็วนะก็เต้นเร็วไงDance to the beat of our hearts Or your heart lang pala Gram, I thought you don't know how to danceTayo dyan. Kasi hindi rin alam ni Black na kinonfront. Actually, White did not confront. I think he knows as well. ถ้าธุระของมึงเสร็จแล้วกูขอคุยกับยูจินต่อถ้ามึงมีอะไรมึงก็คุยกับกูกูเป็นคนไปกอดเขาเองกูไม่ได้จะคุยเรื่องนั้นมึงไม่ต้องร้อนตัวถ้างั้นมึงมีอะไรก็คุยต่อหน้ากูได้ถ้ามึงทนดูไว้Is she a traitor as well? เราคงจะได้เจอกันเป็นครั้งสุดท้าย Oh, it's a goodbye. ขอกอดหน่อยได้ปะทำไมพูดเหมือนจะไปฆ่าตัวตายงั้นนะเธอน่าจะรู้จักเราดีกว่านั้นนะ Think he's going to Germany. กอดเธอเป็นครั้งสุดท้ายก่อนที่จะไม่ได้กอดอีก Is he dying? ถ้ามึงทนดูไม่ได้มึงก็ออกไปI'm confused. What is he gonna be doing? เพียงแค่คิดว่าจะไม่ได้เจอหน้าชอนอีกต่อไปความเจ็บปวดที่ลึกล้ำของผมในตอนนี้พี่ชายผมคงไม่มีวันเข้าใจเพราะเขาคงลืมความเชื่อมโยงของเราไปหมดแล้วผมอาจจะต้องย้ำเตือนเขาอีกครั้งว่าเรายังเป็นฝาแฝดกันเฮ้ยหนีไปไกลมากจังวะอ่ะไอ้ jumping offWhat is he doing? What's he doing?Is he killing himself?
ไอ้แบ็คมึงเป็นอะไรวะแบ็คไอ้แบ็คแบ็คโอเค I did not understand it right away. He's wanting him. What he was trying to do is to make Black feel that they still have a connection. Okay. I think that's why he's trying to kill himself. Hey, back. ขอโทษที่ทำให้เธอรู้สึกแย่ต่อไปนี้เราจะไม่มายุ่งกับเธออีกเฮ้ยมึงเป็นอะไรวะไอ้แบ็คมิสซากิตบัชชาร์ Is he sick? Something or whatever Or he's gonna like, you know Go and kill Tawi. จะฆ่าตัวตายเหรอแล้วนี่ขึ้นมาได้ไงปีนขึ้นมากูคิดว่าจะมีคนทำลายมึงนี่โดดลงไปตายเองเหรอผมไม่ได้จะฆ่าตัวตายตอนที่มึงจมน้ำเนี่ยกูก็รู้สึกได้เหมือนมึง yes เหมือนตอนที่เราเด็กๆ yeah the drowning ทำไมมึงกับกูเหมือนกันขนาดนี้เลยวะ Is your twins well not all twins are lookalikes ผมเป็นน้องพี่ไงนี่กูคงไม่มีทางห้ามมึงได้แล้วสินะเราสองคนก็ดื้อเหมือนกันตั้งแต่เด็กเราไม่ใช่หรออืมหลังจากวันนี้ไม่รู้ว่าเราจะได้เจอกันอีกไหมจะพูดอย่างนั้นดิ Wait, is he gonna die? มึงรับปากกูนะว่ามึงจะดูแลตัวเองดีๆพี่ก็เหมือนกันอย่าตายนะเว้ยกูจะพยายามโอ้โหถ้ากูจัดการให้ตอนได้เราค่อยมาเจอกันใหม่มันกันไม่อยู่จริงๆอ่ะกูไม่อยากให้พี่เป็นอะไรไปกูไม่ได้ร้องเลยมันไหลเองเราสองคนมันเชื่อมกันจริงๆว่ะโอเค I mean emotions So what is gonna happen to him? Is he gonna die? Is he I know that he's gonna go to confrontGod, I believe, but is he dying? Like, he has like a lot of friends to help him with that, to kill Todd. Not that I want him to be killed, that's bad, but serious wise, he should be. Ooh, the revelation. I've killed your dad, you asshole. That's in jail, though.จะบอกเรื่องทั้งหมดเรื่องอะไรผ
ผมเป็นตำรวจที่อยู่ในคดีของพ่อคุณนะผมเป็นคนยิงพลาดยิงไปโดนพ่อคุณขอโทษผมผิดเองถึงมันจะเป็นแค่อุบัติเหตุอะแต่มันก็ไม่ควรเกิดขึ้น I'm afraid that they're gonna like you know kill each other คิดว่าวันหนึ่งจะได้มาเจอคุณผมอยากบอกความผิดทั้งหมดเหนื่อยใจให้กับคุณผมยอมทำทุกอย่างเพื่อชดใช้ความผิดของผมKill yourself. ปืนมีลูกอยากชดเชยความผิดใช่ป่ะ Kill ตะวิอันบ้าอันบ้าเอาดิชีวิตแลกด้วยชีวิตตะวิWants him to kill Tawi. Not himself. Yok, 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 yokไหนอะชดเชยความผิดตายตามพ่อกูไปดิมึงก็รู้เหรออย่ากูไม่ได้รู้ตั้งแต่แรกแต่พี่เขาพยายามชดเชยความผิดทุกทางแล้วนะเว้ยมึงรู้แต่มึงไม่บอกกูแถมหายเฮี้ยนี่เข้ามาอีกเนี่ยนะทำเป็นปากเก่งแล้วทำไมมึงไม่ยิงอะตายไปดิจะได้ยุติธรรมกับพ่อคุณไง It was an accident ตาต่อตาฟันต่อฟันยุติธรรมจริงเหรอไว้ชอน True ถ้ามึงทำแบบนี้บ้านเราจะมีกฎหมายไว้ทำไมวะ We're not ถ้ามึงคิดว่ากฎหมายจัดการได้ From the past พวกเราจะมาอยู่ตรงนี้เหรอวะสิ่งที่พวกเราทำเขาโลกเฮี้ยนี้แม่งไม่ยุติธรรมไงถ้ามึงคิดว่าสิ่งที่มึงทำมันถูกมึงก็หยิบปืนไปยิงมันเลยดิ True เอาดิช้อนทีเดียวก็จบ I mean Yok will save Dan เห็นไหมมึงก็ไม่กล้าเพราะมึงรู้ว่าสิ่งที่มึงทำมันไม่ถูกถ้ามึงอยากตาต่อตาฟันต่อฟันมึงย้อนกลับไปสมัยกฎหมายพระเจ้าฮัมมูราบีเลยไหมล่ะถ้ามึงจับได้ว่าใครทำผิดมึงก็จัดการแม่งไปเลยแต่สิ่งที่มึงทำอยู่ตอนนี้แค่พิสูจน์ความผิดมึงยังไม่ทำเลยยุคบาบิโลนจะก้าวหน้ากว่าสมองมึงอีกความยุติธรรมสำหรับมึงคืออะไรวะมึงจะยุติปัญหาของมึงได้มึงต้องตัดอคติส่วนตัวให้ได้ก่อนนะเว้ยUh-oh. What's that for? It's hard. Still waiting. But not look at the songs they're choosing or they're using for the series. Very good.
อู้ช้อนกลมตามึงจะไปคนเดียวเหรอไม่ลอยแบกอะไม่ได้มีแค่แมนคนเดียวป่ะที่ทำได้อะแต่กูไม่เคยสอนให้มึงทำอะไรคนเดียวมีอะไรจะได้ช่วยกันถ้าเฮียไม่อยากให้ผมไปคนเดียวเดี๋ยวผมไปคุยกับไอ้แกรมกับไอ้โยก็ได้ไอ้สองคนนั้นมันถนัดสร้างความปั่นป่วนมีแค่มึงกับแบกเท่านั้นน่ะที่จะสนิทเข้าไปได้แผนผมก็ไปคนเดียวนะเฮียโชคดีนะมึงBut the thing is, he's still gonna ask the other, like, members of the group to join in and help him. Oi, white. Ay, white, black. You จะตามมาทำไมวะ? กูขอไปด้วย. This is white. This is white.I mean, they just left their motorcycles in. What's with all that running when you can just like drive like, you know? My God! This is white. กูบอกมึงแล้วใช่ไหมว่าไม่ต้องมาให้กูเห็นหน้าอีกกูปล่อยให้มึงไปเสี่ยงคนเดียวไม่ได้มึงไม่ต้องมายุ่งมึงเป็นคนพูดเองไม่ใช่เหรอว่ามึงไม่ควรเข้ามายุ่งแต่แรกอ่ะกูคิดผิดอ่ะคิดว่าจะไปจากมึงได้โอ้ย คิดว่าจะไปจากกูแต่เอาเข้าจริงกูกลับไปเป็นเหมือนเดิมไม่ได้แล้ววะ yesBecause this is your life, the life that you've been looking for. I believe. กูขอโทษ ขอโทษ Why? กูอยากเดินไปพร้อมกับมึง ทำทุกอย่างให้สำเร็จด้วยกัน เปลี่ยนแปลงสังคมนี้ให้ได้ But not the way that you want it, Sean. Not your violent ways. มึงจะไม่หายไปไหนอีกใช่ไหม โอ้ย What's with the reverse? กูไม่ไปไหนแล้ว ตัวสัญญา Oh.Yes. So they're still gonna do the mission together? เดินไม่หายไปไหนอีก Stay again. ปล่อยได้แล้วมั้งจับก็ทำงานได้ป่ะWhere's black? It's not forgetting the hunts.
What if it's a trap? ไว้ไว้ไว้เร็วเจอเครื่องทำน้ำอุ่นแล้ว Oh, there is the evidence. ถ่ายรูปไปเร็วเดี๋ยวคนมานี่เก็บแล้วgonna be what's gonna go wrong ยังไม่ไปอยู่แบบนี้ไปก่อนเนี่ยways มึงโกหกอืมโกหกเสร็จแล้วก็รีบไปดิวะไม่ได้มึงต้องตกลงกับกูก่อนเรื่องอะไรวันนี้มึงต้องเข้าไปพูดกับทุกคนว่ามึงคือไว้ไม่ใช่แบ็คกูยังไม่พร้อมอ่ะกูอยากให้เสร็จภารกิจนี้ก่อนไม่พร้อมไม่ได้ What doesn't know ถ้ามึงไม่พูดกูจะวิ่งออกไปเดี๋ยวนี้แหละ Dumpa knows Black knows กูไม่กล้า So Yok did not พูดความจริง I know จะช้าหรือจะเร็ว They need thing to Yok and Gram มึงพูดความจริงสกูนักเรียนดีอันไปยุ่งดาแล้วไม่ได้นะโอเคแล้วถ้ากูไม่พูด This flirting will get you killed เนี่ยนะถ้ามึงไม่พูดก็อยู่แม่งแบบนี้แหละไปทั้งวันอุลุกนี่มึงตั้งใจเป็นแบบนี้ใช่ป่ะอืมเอาไงเร็วจะพูดหรือไม่พูดอยู่แบบนี้ก็ดีนะตื่นเต้นดิผมรู้แผนการของช้อนว่าเขาต้องการอะไร ที่เขาให้ผมเปิดเผยความจริงกับทุกคนมันเป็นการปิดประตูทุกบานเพื่อไม่ให้ผมหนีจากเขาไปได้อีก พูดก็ได้สัตว์ why โอ้ยไม่มาด้วยกันเหรอหายโกรธกันแล้วเหรอเออ I want them to sorry I want them to just kiss each other well in front of them so that it's gonna be like a little bit shocking ah well yeah they no it's not gonna be shocking because they know that they're like a couple right ah okay อะไรของพวกมึงวะเดี๋ยวทะเลาะกันเดี๋ยวดีกันสรุปได้รูปไหมชอนได้มาแล้วเฮียพวกมึงกูมีเรื่องสำคัญจะบอกคนที่ยืนอยู่ข้างๆกูเนี่ยไม่ใช่แบ็คเป็นเฮียอะไรของมึงเนี่ยOnly Yok doesn't know, right? Yeah, because Gram knows. น้องชายฝาแฝดของแบ็ค Oh wait. No, I am confused. จะมาทดสอบอะไรพวกกูอีกอ่ะเล่นใหญ่นะมึงไม่เนียนว่ะชื่ออะไรนะไวเหรอไวแบ็คสีขาวสีดำนี่เหรอฮะเฮ้ยมึงทำอะไรของมึงเนี่ยก็พวกมึงเล่นอะไรกันก่อนไม่รู้อ่ะไม่ได้เล่นกูพูดเรื่องจริงยังไม่หยุดอีกนะกูบอกแล้วไงว่ามึงพูดเรื่องจริงผมเคยกลัวว่าผมจะสูญเสียเพื่อนๆไปเมื่อความจริงปรากฏแต่กลายเป็นว่าผมต้องอธิบายเรื่องราวทั้งหมดอีกสักพักใหญ่กว่าที่พวกเขาจะเชื่อเริ่มสงสัยได้แล้ว
นี่รูปมันจริงเหรอวะโอ้ยกูจะโกหกพวกมึงทำไมวะเออว่ะแต่ทรงผมมันต่างใจแบ็คจริงด้วยว่ะตาก็ไม่เหมือนกันตาไอ้ไว้มันโตกว่าไอ้แบ็คไม่ชอบทำตาของขวางอ่ะอย่าจ้องขนาดนั้นได้ปะวะเฮ้าก็กูอยากดูความต่างอ่ะพอมารู้ตอนนี้แม่งก็ต่างกันเหมือนกันนะเว้ยทำไมตอนนั้นกูเดาไม่ได้วะเออจริงๆตอนนั้นกูก็รู้สึกแปลกนะใครจะไปคิดว่าไอ้แบ็คมีฝาแฝดวะพวกมึงถึงต้องหัดสังเกตให้มากกว่านี้ไงกูอ่ะรู้ตั้งแต่แรกแล้วแต่กูไม่ได้บอกใครขิงเหรอเฮียกูไม่ได้ขิงแต่กูเชื่อว่ามีเหตุผลบางอย่างที่เข้ามากูก็เลยคอยมองห่างไม่ได้บอกใครอ่ะอันนี้ก็เรียกขิงไหนดูดิมึงต่างใจแบ็คตรงไหนอีกวะไม่ต้องจับนับพวกอนุนมนหวงเหรอจน so jealous เออกู oh my god เป็นหมาหวงเอ้ยอะไรของเงี้ยยกอยู่2คนไม่เห็นพูดอย่างนี้เลยเฮ้ยสองคนทำอะไรกันอ่ะ Come on รอดนะรอดสิอันWhere's Black, though? เป็นไงมั่งได้พูดความจริงกับทุกคนไปแล้วอะ Is this the end? ตอนที่โยกเอาน้ำมาสาดกูอะทำไมมึงไม่เข้ามาบังวะก็สมควรโดนซะมั่งหลอกกูมาตั้งนานขนาดนี้ก็ต้องรับโทษไปหัวกูเหม็นปะก็เหม็นดีนะแต่กูชอบแล้วนี่ตั้งแต่กลับมาเป็นไว้เนี่ยกลับไปใช้ของเดิมแล้วเหรอรู้สึกไม่คุ้นเลยต่างขนาดนั้นเลยเหรออืมแล้วมึงชอบแบบไหนมากกว่ากันเนี่ยที่กูเป็นไว้ or me as pretending as black กูไม่รู้อ่ะมึงจะเป็นแบบไหนก็ช่างกูรู้แต่ว่ากูไม่อยากให้คนที่อยู่หน้ากูตรงเนี้ยน่าหัวลุกน่าหัวลุกสิชัน he's so in love อยู่กับกูตรงนี้นะ I mean white gave him a different perspective of like lifeHe changed him for the better. That's it? Okay, so that's episode 12 of Not Me the series. So it's gonna be the ending. I think 13 is the last episode given the teaser for the next episode. But yeah. So...It's more of, this episode is more of like revelations and clearing, like putting an end to like the relationships. So we had like, you know, ended the not ending the story, but kind of like a closure to things in question, like questionable. What's the right term? I don't know what to say. But like putting a closure to some of the unresolved questions or unanswered questions, unresolved scenarios, situations, whatever that is like part of the series. So we had a closure of the Eugene, Graham, and Black kind of like trio, because that I really thought like it was Black and Graham, but it's not. It's actually Black and Jean. So that is like a surprising twist for that story. And then also we have a closure of Dan and Sean's, because Dan killed his father. We had a closure. We also have a closure of, White getting away from Sean. They're now back together. Eugene and Black has closure as well. So
Yeah, so I think episode 13, based on the teaser, is just gonna be basically the main problem or the main like story, I believe, of this series. It's about Tawi, like putting an end to Tawi, basically the mission, the final mission. So I think that's gonna be it. I like the twist, actually, the twist of the Black and Graham and Eugene, and yeah, I think I like it. I did not expect that, but I think we're gonna continue watching episode 13, final episode. See you on the final episode. Thank you again for watching. Continue smiling. Bye, guys.